জানিস টুসু, আমার না একটা বিশাল বাড়ি আছে। ওই বাড়িতে যদি তুই কাজ করিস না, কাজ করতে করতে তুই বুড়ি হয়ে যাবে। হয় কিতে? তোমার কিতে সেই বড় বাড়ি? হ্যাঁ রে, আমার সেই বড় বাড়ি। ওই বাড়িত যদি কাজ করিস, সারা জীবন বুড়ি হবু, বাপের বাড়ি আসি পাবু না। থাকে না, তোমার যদি মোর বগলত থাকে, তাহলে মোর আর কিছু না লাগে। কত বড় বাড়ি হয় হোক। হয় কিতে রে? তুই মোক এত ভালোবাসিস, মুই ভাবির পাং নাই। তোমরাই কন তো, মুই তোমাক কিয়া ভাল না বাসি? তোমারটা মুই যেটাই চাং, তোমরা উটাই দেন। মুই যদি তোমারটা আইসক্রিম খাবার চাং, তাও খোয়ান। যদি ফুচকা খাবার চাং, তাও খোয়ান। তাহলে মুই তোমাক ভালো কিয়া না বাসিম, তোমরাই মোক কন তো। সত্যি রে, তোর মতন একটা ভাগ্যবতী বউ মুই পাইছুং রে। তা পাবার নন, দেখলে হবার নাই, বউয়ের খরচা আছে। কেন টুসু, তুই না মোর সাথে প্রেম করিস, ফের মোর বন্ধুর সাথে কি লাগাচ্ছিস এটাই? আচ্ছা, তুই মোর কেমন বয়ফ্রেন্ড? কালকে ছিল আমার জ্বর, তোর বন্ধু হচ্ছে সকাল 10টার সময় দেখিন, তুই কেন আইছিস সেটা মোক ক তো। ওরে, তার মানে তুই মোর 10টার সময় মোর গার্লফ্রেন্ডক দেখির গেছিস নে? তুই তাহলে আমার কেমন বন্ধু রে? চুপ কর তুই, একদম কথা কবু না। তুই মোর কেমন বয়ফ্রেন্ড রে? তোর সাথে তোর বন্ধু মোর 3 ডাবল খোঁজ নাই। যদি মুই হাগির যাং, মেসেজ করি কয়, কতক্ষণে বিরাবু রে? যদি মুই দুপুরে খাবার যাং, কয় কি আফটারনুন। আর যদি মুই রাতে থাকি যাং, কয় কি গুড নাইট। তুই মোর কয়দিন খোঁজ নিস রে? তুই শালা মোর এমন হারামি বন্ধু রে, তুই মোর সাথে এমন ব্যবহার করলু, শালা। চুপ কর তুই, যখন মোর জ্বর হয়, তখন তুই মোক দেখি যাস। তোর বন্ধু যায় ঘন্টায় ঘন্টায় লেট করে আসে। समझ रहे हो? समझ रहे हो आप? समझ रहे हो ना? তুই তো জানিস মুই ফুচকা লাভার, কয়দিন রে তুই মোর বাড়ি ফুচকা ধরি যাস? তোর বন্ধু আছে না, প্রত্যেক দিনে মোর বাড়ি এক প্যাকেট করে ফুচকা ধরি যায়। শালা বোকাচোদা, তুই মোরটা পয়সা ধার করে নিয়ে দেওয়ার কোনো নাম গন্ধ নাই, আর তুই মোর গার্লফ্রেন্ডক ফুচকা খোয়াস। তুই যে মোর সাথে দেখা করে যাচ্ছিস, তুই কি আনছিস? তোর বন্ধু যে মোর সাথে দেখা করে যাচ্ছে, জিলেপি আনছে, সিংড়ি আনছে, আরো কত কিছু আনছে। তুই মোর জন্য কি আনিস রে? তুই জানিস, এই বন্ধু মুই তোর সাথে মেসেজ করা, তাও বাধা করে। তোর সাথে মুই এটে এটে ঘুরে যাং, তাও বাধা করে। তোর বন্ধু কলে কি তুই শুনবু? তোর বন্ধু যদি না কয়, তোর গার্লফ্রেন্ডটা মোক দে, তাও কি তুই দিবু? কি বে নেওয়ার বাকি রাখছে? শোক না, তোর মনের বাসনা মোর বন্ধুটাই পূরণ করে। তুই শালা এমন হারামি বন্ধু রে, মুই জীবনে দেখং নাই। এই বালকে মারি ফেলো, মারি ফেলো। তুই শালা আমার হারামি বন্ধু, মোর একটাই ভুল আছে, মোর গার্লফ্রেন্ডের সঙ্গে তোর পরিচয় করে দেওয়া। মোর একটা বড় ভুল আছে, তোর বন্ধু থাকতে তোর সাথে প্রেম করা। হে ভগবান।